అందరికీ నమస్తే అండి. నేను మీ మైథిలి. ఒక పక్కన హ్యాండ్ బ్యాగ్, ఒక పక్కన సూట్ కేస్‌తో రెడీగా ఉన్నాను. ఎక్కడికని అనుకుంటున్నారా? ఊరెళ్తున్నామండి గుడివాడ. మా బంధువుల అబ్బాయి పెళ్ళి. నేను మా వారు ఇవాళ నైట్ బయలుదేరుతున్నాము. ఇంకా స్టేషన్‌కి బయలుదేరిపోయాము. ట్రైన్‌లో ప్రయాణము ఎక్కడన్నా ఊరెళ్తున్నామంటే నేనైతే చిన్నపిల్లలా మారిపోతానండి. నాకెంత ఇష్టమో ఎప్పుడెప్పుడు వెళ్దామా, ఇంక తయారైన తర్వాత ఇంట్లో ఆగబుద్ధి అవ్వదు. ఎప్పుడు స్టేషన్‌కి వెళ్ళిపోదామా అని ఉంటుంది. ఇంకా స్టేషన్ వెళ్ళిన తర్వాత ఏమో ట్రైన్ ఎప్పుడు వస్తుందా అని తొందర. మనలో చాలామందిలో ఇంకా చిన్నపిల్లలు దాగి ఉంటారండి. మనం ఏంటంటే ఏజ్ని బట్టి గంభీరంగా ప్రవర్తించాలి అని అనుకుంటాము. కానీ మన చిన్ననాటి కోరికలు, ఆశలు అలాగే ఉంటాయండి. ట్రైన్ ప్రయాణం అంటే అందరికీ ఎక్సైట్మెంటే నాకు తెలిసి. వచ్చేసిందండి మా ట్రైన్. నైట్ 10:30కి అనమాట. తెల్లవారి 6:30కి ఏమో అరైవల్ అనుకుంటాను గుడివాడలో. మా భోగి ఎక్కడో వెనక్కి ఉందిలేండి. అలా మా ప్రయాణం స్టార్ట్ చేసాము. ఇంకా తెల్లవారుతుంది. అప్పుడే 5:30 అయింది. లేచి విండోలోంచి వీడియో తీస్తున్నాను. అసలు ఎంత ఆహ్లాదంగా ఉందో. యాక్చువల్లీ అంతకు ముందు రోజు వర్షం పడిందంటండి. కొద్దిగా క్లౌడీగా ఉంది వెదర్. అందువలన ఇంకా ప్లెజెంట్గా కనిపిస్తుందండి. మనము ఈ సిటీల్లో ఈ బిల్డింగ్ల మధ్య కనబడితే ఎదుటి బిల్డింగ్ బాల్కనీనో లేదా ఇంతే కదా మనకు కనబడేవి. రోడ్డు పైకి వెళ్తేనేమో ట్రాఫిక్. అట్లాంటప్పుడు మనకు అప్పుడప్పుడు ఇలా ఫ్రీ ఏరియాస్, ఓపెన్ ఏరియాస్ చూస్తే చాలా ఆహ్లాదంగా ఉంటుంది కదండి. అదిగోండి మా ట్రైన్ అలా వెళ్తూ ఉంది. విజయవాడ దాటేసాంలేండి. మేబీ ఇంకొక హాఫ్ అన్ అవర్లో గుడివాడ చేరుకుంటాము. ఇవాళ నైట్కి ఉందండి పెళ్ళి 9:30కి. మళ్ళీ మిడ్ నైటే మాకు రిటర్న్ ట్రైన్ కూడా ఉందండి. వచ్చేసామండి గుడివాడ స్టేషన్కి. నేను ఎప్పుడో మా ఇంకొక కజిన్ పెళ్ళికి ఒక 17 years బ్యాక్ వచ్చానండి. మళ్ళీ ఇప్పుడే రావటం. ఇదిగోండి గుడివాడ రైల్వే స్టేషన్. ఇంచుమించు అలాగే ఉందండి. పెద్ద మార్పులు ఏం లేవు. నేను బయట కూడా తిరిగి చూసాం కదా, పెద్ద మార్పులు ఏం లేవులేండి. అలాగే ఉంది. ఇంకా దగ్గరలో మాకు పెళ్ళి మండపం దగ్గరలో మంచి హోటల్లో దొరికిందండి. హోటల్లో రూమ్ తీసుకున్నాము. వాళ్ళు విడిది ఉంది, అయినా ఎందుకు ఇబ్బంది అని మేము ఒక రూమ్ తీసుకొని ఉన్నాము. ఇవాళ నైట్కి పెళ్ళండి. ఇది హోటల్. బాయ్ అండి.